กราบสบายดีเด้อพี่น้องทางฝั่งลาว กราบสวัสดีเด้อพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสาอีกแล้ว ตอนเช้ามื้อเช้าเนาะ ฝนตกแต่มันก็เซาแล้วแหละ ผักเฮาก็อันนั้นแหละ มานี่น้องวันดี มาสบายดีแม่เอฟซีแล้ว สบายดี ไปนั่งถ่าเอื้อยอยู่เตียงเด้อ น้องวันดีกับแม่เพิ่นก็มาเนาะ บอกให้เพิ่นมาเอาข้าวมากิน เพราะว่าข้าวเพิ่นก็บ่มีเนาะ เพราะว่าเพิ่นอยู่เตาถ่าน เพิ่นเผาเครื่องปลูก เพิ่นอยู่เตาถ่านเนาะ กับน้องๆเพิ่นนั่นแหละ ทางน้องลินก็อยู่นำน้องสาเนาะ บรรยากาศตอนเช้า ฝนตกแต่เช้าๆพู้น ตกฮำผักทางน้องสาเนาะ ฮำเครื่องปลูกของฝังทางน้องสากะ ชุ่มชื่นขึ้นเลย เขียวอยู่เนาะ ทางน้องสากะเอาข้าวเปียกให้ทางแม่เพิ่นห้าถุง แล้วกะกะปูเนาะ สามถุงที่เอามาแต่บ้านนั่นแหละ วางก่อนก็เอาไปให้แม่เพิ่นเลยสองถุงเนาะ อันนี้กะปูสามถุง มีข้าวนำเนาะ ข้าวกะประมาณ 10 ปลายโลนี่แหละ เพราะว่าแม่ทางน้องสาฝากมาให้ครึ่งสอบเนาะ แล้วกะให้แม่เพิ่นหลายกว่าเนาะ เพราะว่าทางน้องสาอยู่สามคนกะบ่ได้ค่อยสุกินข้าวหลายปานใดเนาะ ทางแม่เพิ่นก็นั่งถ่าอยู่เตียงพู้นแหละ เดี๋ยวเป็นจั่งใดกะไปเบิ่งกันเลยบัดนี้ พอดีให้แม่เพิ่นมาเอาข้าวเนาะ เจ้า น้องสาวยังได้ให้แม่นะ แม่สบายดีแม่ แม่เอฟซีแน่ สบายดี มากับน้องวันดีเนาะ ปลาแดก ให้แม่เพิ่นตักปลาแดก บ่ได้ยัง แม่จะเอาอันนี้ก่อน เอาข้าวเอาอิหยังให้แม่เนาะ เอาของอยู่ของกิน ข้าวหังก็ประมาณ 10 ปลายโลเนาะ ไอ้ทงเนาะ ส่ำนี้เนาะ แม่ ถ้ามันครึ่งสอบเด้ จักโลจ้ะ ถ้ามันครึ่งสอบ 25 โลนะ ถ้ามันครึ่งสอบ แต่อันนี้มันบ่ได้ครึ่งเนาะ ปลาหลายอยู่ ได้กินหลายอาทิตย์อยู่เนาะ เพราะว่ากินสองสามคนเนาะ ทางแม่เพิ่นก็ออกไปอยู่เตาถ่าน แบบเพิ่นเผาเครื่องปลูกอยู่เตาถ่านเนาะ ได้กับปูนาที่ขัวมาจากบ้านน้องสาเนี่ย สามถุงเนาะ แมงขนุนถุงหนึ่ง แล้วก็เอาไปให้ละสองถุงหน่อยถุง มีห้าถุง ข้าวเปียกเนาะนี่นะ ห้าถุงเอาให้แม่กิน สองสี่ห้าถุง ต้มสดน้ำมันฮ้อนกิน ไข่ละน้อยยังมักกินแซ่บไข่ละน้อย ข้าวเปียกนี่ ต้มห่อหนึ่งก็กินสองคนได้ผู้ใด ห่อมันหลาย มันเต็มถ้วย ทางน้องสาก็กินเลยเนาะ แซ่บแฮง กับอีทงเพิ่น กับน้องลิน แม่เพิ่นได้ของอยู่ของกินว่ากินเนาะ กับได้ข้าวนำ ข้าวก็ประมาณ 10 ปลายโล ฝนตกแต่เช้าๆ เฮ้ยทงเอ้ย จังหวะฝนตกวันนี้เห็ดปวกสิออกเนาะ ออกจังไดมันก็ออกแหละ แต่ไปมื้อวานนี่เลาะเบิดมื้อติโด เออ คือมันเมื่อคืนนี่ก็มาหามก็กินข้าวเย็น เมื่อคืนค่ะ เออ ข้าวเย็นคงเลยกินนั่นแหละ เออ ข้าวเย็น เมื่อคืนว่าเขาได้มาเขาก็ไม่ได้มาเขาจ้ะ ก็เลยไม่ได้กินข้าวคืน อันนี้เขาก็แบ่งให้แม่เพิ่นพอได้หนึ่งกินอยู่ในเตาถ่านเนาะไอ้ทง แม่น เผื่อจุนเจือ เผื่อเพิ่นตัดฟืนได้เนาะ จนเพิ่นแม่นอันนั้นบอก หุงข้าวกินบ่ น้องละน้อยก็นอนอยู่เตาถ่านบ่กับเจ้า กับน้องวันดี น้องละน้อยกับน้องวันดีนอนอยู่เตาถ่าน อ้าย ดื้อเลยสิบัก หมาน้องลินนะไอ้ดง ตัวหนึ่งตายก่อน ตัวดำสีดำ ให้ทางแม่เพิ่นตักเอาปลาแดก ตักเอาจะเต็มอยู่นะ ปลาแดกหอมเป็นหอมเนาะ ตักเอาเต็มๆเลย ตักลงหน่อย เสียดาย แต่บ่มีกระปุกใส่เนาะ กระปุกอันหนึ่งก็ให้น้องแหล่เพิ่นตัก เมือกินอยู่เฮือนเพิ่นเนาะ แต่อันนี้แม่เพิ่นอยู่เตาถ่านเนาะ ก็เลยตักต่างหาก แล้วอันนี้บ่มีฮอดน้ำเพิ่นว่า มีแต่ตอนมัน เอ้า คงเพิ่นตักเอาในนี้เองเพิ่นเด้ บ่เยอะ ใครมีน้ำก็ต้มน้ำแล้วค่ะ เอาตื่นกัน แม่น บ่ฮู้ว่าน้องแหล่เพิ่นตักเอาอยู่ไสเนาะ เพราะว่าทางน้องสาก็เมือบ้าน บ่ฮู้ว่าเพิ่นตักเอาตัวใด เพราะว่าโตอยู่ปุกก็มี โตอยู่ในถังก็มีเนาะ หาอันถุงยางมาเชื่อบ่ได้เลยนะ น้องนินพาถุงยางมาแม่เพิ่นไปหาอยู่ในเฮือนน่ะดิ หอมปลาแดกเด้ อยากกินส้มเลยติบัดนี้ ต้องหยุดกินส้มก่อนเนาะ เพราะว่าเป็นเลือดจางเลย บ่อยากกินส้มหลายปานใดส้ม แต่หากจะกินอยู่ กินออกบางวัน ท้องแก่แล้วมันจะกินส้ม หอมปลาแดก หรือว่าหอมปลาร้าเนาะ เพราะอะไร นี่ตอนมันเขามันขาดเนาะ เรื่องมันยังบ่ขาดไว้ ยังนะ นี่ ตักเอาอีกกว่าถุงหนึ่ง แน่ใจนี่เนาะ นี่มันขาดแล้ว อะไร นี่เนี่ย หรือว่าตักเอาครึ่งหนึ่งบ่เป็น ฝนเริ่มมา เสียงฝนมาอีก สิเมือได้อยู่บ่แม่ โอ้โห ถ้าเมือบ่ได้ก็อยู่นี่ก่อน ตักเอาครึ่งเดียวตัว วันละมันขาด นอนดี ฮะ หมากม่วงมันก็เริ่มเพิ่มแล้ว มันเริ่มผสมหน่อยพ่อ ตกเอาจักถุงอันนั้นแม่ เอาให้แม่เพิ่นตักเอาสองถุง เออ ปลาแดกเขาเอามาทั้งซีหนึ่งหน่อยถุงเนาะ แต่ยังเหลือหลายอยู่ แม่น ตักมาเลย คนก็ล้างเอาเด้อเหี่ย กระต้าที่ล้างเอา มันเหี่ยใส่เตียงเนาะ เพราะว่าถุงมันน้อย แต่บ่มีกระปุก แต่ได้กระปุกอันหนึ่ง ฝนตกแล้ว กระน้องแหล่เพิ่นหากะใส่ปลาแดกเมือกระปุกอันหนึ่ง ฝนตกเดี๋ยวสิเมือบ่ได้นะ แม่ ยางกระติ้วมาให้กิน ดึงยางกระติ้ว มันอยู่ใช่ เอาปลาแดกก่อน ฮะ ตักเอาสองถุง เผื่อไว้หลาย ๆ ได้แล้วปะ เอาไปก่อน เอาไปก่อนเลย เฮามีส่ำใดก็แบ่งให้แม่เพิ่นส่ำนั้นหน่อยถุง แม่ ทางแม่เพิ่นก็ได้ของอยู่ของกินมาหลายเลย กับข้าวก็ 10 ปลายโล ข้าวก็ได้กินหลายอาทิตย์อยู่ ให้แม่เพิ่นไปเอาปลาแดกใส่ถุงก่อนเนาะ น้องดีฝนตกทำหัวแล้วดิ กินได้ สิแข่งคนเมือบ่น้องดี กินได้หลายมื้อ แม่ บ่ฮู้ว่าสิฮอดอาทิตย์หรือ ฮอดอยู่ดอก เพราะว่าสามคนสี่คน น้องๆเพิ่นเด้ ส่วนน้องแหล่เพิ่นหากะกินต่างหากเด้ ว่า เพิ่นอยู่ในเฮือนน้องแหล่ ให้ทางแม่เพิ่นเมือเนาะ ฝนตกแล้วบัดนี้ อ่ะ ตอนนี้ แม่ก็ใกล้สิเมือแล้วเนาะ ฝนตกมาเลย จั่งใดก็สิเมือแหละ ฮะ แม่เพิ่นได้ของอยู่กินเมือหลาย ถุงปลาแดกก็สองถุงเนาะ ข้าวอีก โถ เฮ็ดได้บัดนี้ฝนตกเลย ข้าวเมือพอดีได้มาเลยบ่จัก ย่านข้าวมันขึ้นอันนาซาเนาะ เป็น เมื่อวาน ฮะ อยู่กูมันก็จนอันนั้นเบิด คนหัว คนขา หาถุงยาง ข้าวทางแม่เพิ่นซื้อเอามาเนาะ ซื้อเอา 10 โลบ่ 10 โลกันก็ได้ 160,000 ข้าว 10 โล 160,000 แต่อันนี้ 10 ปลายโลเนาะ ก็ได้กินหลายมื้ออยู่ เพราะว่าสอบน้อยทางสาวบ่มีก็เลยใส่สอบใหญ่เลยเนาะ ว่าทุกคนเริ่มตก ตกทำพักเฮา แต่หญ้าก็เริ่มขึ้นเต็มเลย ข้างหน้าบ้านก็เลย ทางนี้ก็เสียเลยเนาะ มื้อนี้ว่าสิทางป่าสิเสียหญ้า เพราะว่าฝนตกมาเนาะ แม่น นี่มาพูดแล้วอยู่แคสซิลี่ เมื่อวานมันเสียมา ก็มา ปลูกทางแคมหัวแหละ เออ แทน ถ้ามันใหญ่แล้วก็มันนั่นแก่แล้วก็ต้มกิน เออ น้องพี่บางอย่างออกนอก โอเค บาดนี้เนาะ อ่ะ ฝนตกเลย ท่านแม่เพิ่นก็สิได้เมือแล้วบัดนี้เนาะ เพิ่นเอิ้นเขาแหละ น้องเมย์แกงข้าวเปียก เนาะ แกงข้าวเปียก เดี๋ยวข้าวสิขึ้นซาย เออ อ่ะ โอเคเนาะ เออ พี่น้อง อ่ะ พอดีทางน้องทงก็ออกมาแต่เวียกเมือบ้านเนาะพี่น้อง พอดีทางน้องทงก็บ่ได้ฮู้ว่าน้องแหล่เพิ่นไปแทนแล้วเนาะ น้องแหล่เพิ่นไปเฮ็ดเวียกแทน ทางน้องทงมา ทางน้องทงก็บ่ได้ฮู้ว่าเพิ่นรับคน เออ พี่น้องเอ้ย เพิ่นรับคนใหม่เนาะ คนทางโรงงานก็บ่ได้แชท ก็บ่ได้โทรหาน้องทง แม่น และทางน้องแหล่กับผัวเพิ่นเนาะ ไปเข้าแทนอ้ายทงบัดนี้ เพราะว่าบ่ฮู้ว่าเพิ่นรับน้องแหล่ปานใด มาทางน้องสากับอ้ายทงก็บ่ฮู้ แถมคนในโรงงานก็บ่ได้แชท ก็บ่ได้โทรหาเนาะ ตอนเพิ่นรับคนบ่แม่นเฮาเมือบ้านบ่ ก็ตอนเฮามาแล้ว โอ้ยเนาะ เอ๊ะ อ่ะ ฝนตกแฮงแล้วบาดนี้เนาะ ตก บ่ฮู้ว่าสิได้ยินอยู่บ่เนาะ ฝนตกมาแล้ว โอ้ อ่ะ เดี๋ยวไปให้แม่ซีเบิ่งเนาะ ฝนตก โอ้ ฝนตกมาแล้วบาดนี้ โอ้ ฝนตกมาแฮงๆ อยู่เนาะ แม่ ฝนตกแฮงเลย ผมบ่ได้ยินอีหยังเลย เอาไปให้แม่มื้อนี้แหละ แต่ทางแม่เพิ่นมาเอาก่อน เพราะว่าเพิ่นบ่มีข้าวกิน มื้อคืนนี้แม่เพิ่นบ่ได้กินข้าว บ่ เออ ทางแม่เพิ่นกินข้าวกับแกงหน่อไม้บ่มื้อคืนนี้ กินข้าวกับแกงหน่อไม้ หยุดกินละลายให้มันมีข้าว แต่เฮาผัดมาผัดค่ำก่อนเนาะ ไปหาเห็ดมาผัดค่ำ แม่น ว่าจะไปเห็นแม่เพิ่นเมื่อวานพุ้น แต่มัน เมื่อวานนี่ก็พากันไปหาเห็ดเนาะ แต่บ่ได้พ่อแม่พี่น้องเอ้ย แต่เห็ดเน่า มีแต่เจอมันเน่าแล้ว เพราะว่าเฮาไปบ่ทัน มันเน่าก่อน เฮ้ย ก่อนสิไปมื้อซืนนะ หามื้อซืนทั้งมื้อนั้นพอ เห็ดขมน่ะ เอามันทันได้ออกหลาย มี ถ้าฝนตกแฮง จะว่ามันสิออกนำอื่นเนาะ มีเห็ดขมบ่หมอ มันพันออกหลาย สองสามดอก เอ้า ก็ถือว่าฝนยังบ่มาแฮง แล้วก็เห็ดก็ยังออกบ่หลายเนาะ เพราะว่าทางลุงพงษ์ไปหามีแต่เจอดอกเน่า บ่เจอดอกดีเลย คนหาก็บ่ได้ขึ้นไปหาฮอดพุ้นเนาะ เห็ดอันนั้นมัน อยู่ไปฮอด เห็ดมันเป็นหนาว ไปเทิง ไปทั่วเลย เจอแต่เห็ดหนาว ๆ แม่น ถ้าน้องพงษ์ไปคนเดียวนี่คือสิเลาะไกลกว่านี้ เพราะว่าน้องชาเพิ่นไปนำ เด็กไป เพิ่นแฮงท้องเนาะ ย่างซ่าๆ เลยกิโล ย่างซ่าๆ ไปก็ โอ้ ดนเติบแล้ว เพื่อแล้วสิฮอดบ่อนเฮ็ดสิ อยากไปนำเลยล่ะ จะเจ็บแขนน่ะ คงแต่ละไปจนออก ป้าไปอ้อมป่าเลย ไปจนได้ลูก ไป เออ เพิ่นเว้าตอนแต่กี้ อ๋อ บ่ได้ว่าตอนนี้เด้ ลงเขาอีแล ป้า บ่ได้มืออยู่ ทางแม่เพิ่นไปจนลูกออกเลย โทรบอก แม่น เพิ่นว่าเรื่องแต่กี้เพิ่นได้ เพิ่นว่าเด้ จะออกซื้อปลา เจ้าจอดอยู่ได้ ป่าเพิ่นน้องลินดา น้องลิน ว่า น้องลินดาว่าจะออกอยู่ในป่าบ่อย น้อง น้อง ไปหาอยู่หากินแล้วมันบ่ได้มืออยู่แล้ว ไปจนได้ลูกนั่นน่ะ มันได้ง่าย เอาไปดูมันได้ง่าย เดี๋ยวทางน้องสาก็สิย่างดุๆ เนาะ ถึงขนาดได้ง่ายเลยลูก แหละสิเจ้าแวะอันไปนอนไปเฮือน โอ้ โอ้ย บรรยากาศเนาะ ฝนมาแล้ว โอ้ย พี่น้องเอ้ย มีกี่ดี แม่เอฟซีสิได้ยินหรือบ่เนาะ พากันเว้ากัน ให้พี่น้องเอ้ย โอ้ ฝนก็เริ่มมาแฮงมาค่อยแล้วเนาะ บาดค่อยบาดแฮง ให้พี่น้อง อ่ะ จักหน่อยก็แม่เพิ่นก็เมือแล้ว พ่อแม่พี่น้องเอ้ย ก็หัวหน้าของน้องพงษ์ก็ฮับทางน้องแหล่กับวันทองเนาะ ได้ยินกัน อ้าว แล้วว่าสิมันเอาอยู่ ทางน้องแหล่แล้วก็ทางคนอยู่ในโรงงานก็บ่ได้โทรบอกว่าเจ้เพิ่นเอาเนาะ ทางน้องพงษ์ก็เลยมาแล้วก็เห็นอยู่ในคลิป พ่อแม่พี่น้อง เอ้า ทางน้องพงษ์ก็ยังงงมาหลายเติบอยู่ ข้อย อ่ะ ก็งงคือกัน แต่ว่า เอ้า ทางน้องแหล่เพิ่นไปเฮ็ดเวียกอยู่หว่างใด จึงฮู้ จึงถามแม่เพิ่น ทางแม่เพิ่นหาก็ฮู้ว่าทางน้องแหล่เพิ่นไปเฮ็ดเวียกเนาะ เพราะว่าเฮาไปเฮือนทางแม่เพิ่นมื้อน่ะ เห็นทางน้องแหล่เพิ่นหลอกเฮือนแม่เนาะ จนค่ำจนมืดจึงได้มา คิดว่าเพิ่นไปไสกับน้องพิงโพยเนาะ กับแฟนเพิ่นน้อยๆ เนาะ แม่น จึงได้ฮู้ว่าเพิ่นไปเฮ็ดเวียกอยู่บ่อนไอ้ทง อ่ะ โอเค บาดนี้ก็บ่แม่นบ่อนน้องทงแล้ว เพราะว่าทางน้องแหล่เพิ่นก็ไปเฮ็ดแทนแล้วเนาะ ทางน้องทงมาก็บ่ได้ฮู้ว่าเจ้เพิ่นฮับเอาคนเนาะ พ่อพี่น้อง โดย อ่ะ บาดนี้เนาะ ทางแม่เพิ่นก็รอฝนเซาก็สิได้เมือเนาะ พ่อพี่น้อง พอดีทางแม่เพิ่นก็มาเอาข้าว แล้วก็เอาหอยที่น้องทงเก็บไว้ให้แม่เนาะ อันนี้ขุดมาให้แม่โดยเฉพาะเลย กับแมงขนูนพร้อม ปลาแดกก็ให้แม่เพิ่นตักเอาเองเนาะ สองถุง แล้วก็ข้าวอีก 10 ปลายโล ประมาณ 13 โลบ่ ฮอดบ่ 13 14 15 แล้วหนักเติบอะ เออ เพราะว่ามันเป๋าใหญ่แต่ที่มันน้อย ถ้าอันน่ะเป๋าน้อยนี่เหลือเป๋าน้อย เอา ถือว่าฝนตกมาแล้วบัดนี้เนาะ แม่น มื่นให้ ก็คือสิบ่ได้ถางหญ้า ฝนตกแล้วก็ ฝนตก บ่ได้ถาง ทางน้องทงว่าสิถางทางหลังบ้านแน่ แล้วก็เสียทางหน้าบ้านแน่เนาะ เพราะว่าทางน้องทงเสียตอนนั้นก็ขึ้นอีกเลย หญ้านี่ขึ้นไวอีหลี เพราะว่าเฮาหดน้ำทุกมื้อเด้ และแล้วฝนน่ะก็ตกใส่เจถูก ฝนก็ตก ขึ้นไวเนาะ เออ ตัว ไปรอเบิ่งโลดแหละ บางเทื่อมันสุกมันมีก็ได้ ไปเนาะ ไปเบิ่งสวนผักเฮาปะ ไป สวนผัก หญ้าเริ่มขึ้นแล้ว มันบักแตงไอ้ลง บักแตงนี่ บักแตงใช่ปะ เออ บักแตงก็หาก็เกิดน้อยๆ เนาะ เพราะว่าข่อยลกออกได้ นี่ข่อยลกตัวนี้เลยออกไอ้ลง นี่ มันเป็นดอกเลย สิลกมันออกบัดนี้ ลกออกก็ได้เนาะ นี่ ตอนมันบ่เป็นดอกก็คือบ่ลกออกวะ อ้าว คิดว่ามันสิแตกไปเนาะ มันเริ่มเป็นหมากแล้วป้า ไอ้ทงหมากหลายแฮงนี่ ต้นนี้ก็เป็นหมาก ต้นนี้ก็เป็นหมาก ป้าโธ่ โอ้ ทางแม่เพิ่นก็เมือแล้วเนาะบัดนี้ แม่น อ้าว ให้น้องลินย่อเข่าออกไปให้เพิ่นได้ไหม น้องลิน ย่อเข่าไปให้อีแม่แน่ โอ้ ถามมองเลยเข่าว่าหลายส่ำใดเนาะ โอ้ ป้าโธ่ เข่าหลาย ตามเนาะ โอ้ ต้นไม้เขียวแล้วเนาะ ต้นนั้นก็เขียว เนี่ย เขา โอ้ หลาย น้องลินเพิ่นเอาเข่าไปให้แม่เนาะ ทางน้องสาวอยากแบ่งให้ ก็ถือว่าหลายเติบ พ่อแม่พี่น้องเอ้ย ก็ได้กินอยู่ประมาณอาทิตย์หนึ่ง สิบป้าย โอ้ น้องดีไปไสเด้ น้องดีลืมเกิบ ลืมเกิบละบาดนี้ ปลดเกิบแล่นมา ดอกกะเพรา เดี๋ยวทางน้องสาเด็ดดอกมันออกก่อน เบิ่งให้ทุกคน เฮาเด็ดดอกมันออก นี่ เด็ดอันนี้ออกนะ หักดอกมันออกเนาะ อันนี้ทางน้องสาก็หักออกมันยาวเกิน อันใดหัก นี่นะ ต้นอันนั้นแหละ ต้นดอกไม้อันใด แม่น หักเอาเฮ็ดหยัง ฮะ บ่อยากให้มันขึ้นสูง โอ้ย เฮ็ดแนวใดมันก็สิใหญ่ มันสิขึ้นสูงอยู่แล้ว บ่ ต้นไม้นี่นะ หักออกมันก็ใหญ่คือเก่าแหละ ในเมื่อมันสิใหญ่เนาะ โด นี่เด็ดออกนี่เลย ต้นไม้เนี่ยมันยังมีใหญ่อยู่ได้ เอาขึ้นมาก็ดอกมันเต็มไปเลยหน่อยของหน่อยเนาะ เดี๋ยวทางน้องสาก็สิเด็ดออกนี่แหละ ให้มันมีแต่ใบมันเนาะ มันบ่คือต้นกะเพราเจ้าใดสิเด็ดออก ต้นกะเพรา ต้นหยังซะนี่ ต้นกะเพรา ฮะ ไอ้ทงเยอะ ไปเด็ดออกกันอีหยังกกดอกไม้พ่อแม่พี่น้อง โอ้ย น้องสาเอ้ย ฮะ มันสูงก็ดีแล้ววะ มันจะงาม มีแม่เอฟซีเพิ่นโทรมาแนะนำเด้ แม่เอฟซีเพิ่นโทรมาแนะนำ เพราะว่าที่เพื่อนเพิ่นก็ปลูกนี่เด้ บ่ เพิ่นบอกให้หักออกเลย เพิ่นบอกให้หักออก โดย เฮ็ดแนวใดมันก็สิใหญ่สูงขึ้นคือเก่าน้องสาเอ้ย แม่น เอาก็สิเด็ดออกนี่แล้วก็ให้ดูงามให้เนาะต้นเขาเนาะ อ่ะ ฝนตกมาแล้วบัดนี้ ไปๆ เข้า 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 บาดนี้ได้เอาข้าวให้แม่เนาะ ท่านผู้ชมก็ไปมื้อวานนี่ ไปเนาะ ไปบอกว่า ไปเอาข้าวเด้อ คันว่าอยากได้เนาะ ท่านผู้ชมก็เลย แม่เพิ่นก็เลยมาเอาเนาะพี่น้อง พอดีเอาอันกะปูแล้วก็แมงขนูน ข้าวเปียก ข้าวเปียกให้ทางแม่เพิ่นนำ ห้าถุงเนาะ ถ้าว่าเพิ่นเบิดกินเพิ่นก็สิมาเอาอีกอยู่ดอก ตามเบิ่งนี่ เพราะว่าทางน้องสาก็บอกแม่เพิ่นว่า ถ้าเบิดกินยามใดก็มีแต่มาเอา ถ้าทางน้องสาซอยอันใดส่ำใดก็ซอยส่ำนั้นแหละเพิ่น แม่น เอา ก็บาดนี้ก็เรื่องเวียกก็ถือว่ามีน้องแหล่เพิ่นไปเฮ็ดแทนน้องทงแล้วเนาะ น้องทงก็บ่ได้ฮู้ พี่น้อง อันนี้ก็คือมาบ้านแล้วก็เห็นน้องแหล่เพิ่นลงอันนั้น ลงยูทูบเนาะ พี่น้องเนาะ เฮามาบ้านได้หลายคลิป เฮามาบ้านจนฮอดคลิปแล้ว น้องแหล่เพิ่นหากเอาลงมื้อวานนี้ เนาะ โดย เห็นน้องสาเพิ่นมาเอาให้น้องทงเบิ่งเนาะพี่น้อง บ่ฮู้ว่าเพิ่นลงคลิปมื้อใดเนาะ เพิ่นลงวาน ทางน้องสาเพิ่นเข้ายูทูบแล้วก็เห็นน้องแหล่เพิ่นจอกระตุก ทางน้องทงก็บ่ได้ฮู้เนาะ เพราะว่านั่นโรงงานเพิ่นก็บ่ได้โทรมาบอกว่าเพิ่นรับคนใหม่หรือว่าเพิ่นต้องการคนแล้วนะ น้องทงก็บ่ได้ฮู้เนาะ เพราะว่าทางน้องทงมาก็อยากได้คนแล้วเพิ่นสิโทรถามเนาะ เพิ่นสิโทรบอก แต่ว่าเพิ่นบ่โทรบอก ก็บ่เป็นหยังเนาะพี่น้องเนาะ พอดีน้องสาเพิ่นก็ท้องแก่แล้ว เริ่มคลอดแล้ว ไปไสก็ยาก แล้วทางน้องทงก็คือสิมาถ่ายคลิปอิหยังนำน้องสาเพิ่นก็ได้แล้วเนาะพี่น้องเนาะ ถ้าว่าแม่เอฟซีเพิ่นบ่ติดเนาะ ที่น้องทงว่างเวียกแล้วมาถ่ายคลิปกับน้องสาเนาะพี่น้องเนาะ เพราะว่าเวียกนั่นก็ทางน้องแหล่เพิ่นก็ไปเฮ็ดแทนแล้วเนาะพี่น้องเนาะ โดย อ่ะ ก็บัดนี้ก็สิพากันจบคลิปไว้เพียงเท่านี้เนาะพี่น้องเนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ท่านผู้ชมว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยในที่เด้อทุกคนเนาะ ท่านผู้ชมก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ ก็ขอบคุณทุกคนทางเอฟซีเด้อทุกคนเนาะที่เบิ่งคลิปท่านผู้ชมตั้งแต่ต้นจนจบทุกความโฆษณาเนาะ ท่านผู้ชมว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยเนาะพี่น้อง เดี๋ยวท่านผู้ชมก็สิขอลา